อาลองไปมีกะลาชีโดนี่แหละขึ้นเลยบาลูอาลองกูน้อคุ้นเสตตาบาเด้อครับเนี่ยมึงเอ้ยซ้อมหญิงออระเอามึงเอ้ยได้เอาโอเคบาเนาะอะคูโลမျိုးမလိုမျိုးမင်္ဂလာပါလို့နှောက်ဆက်ပေးတဲ့အယောက်ချင်းစီကိုလည်းကျေးဇူးအရနာမတင်ပါတယ်ခင်ဗျဒီနေ့မဖြစ်မနေတိတိတိထားထားရမယ်ထုတ်ကုန်ပစ္စည်းအကြောင်းပဲဖြစ်ပါတယ်ဒီနေ့ထုတ်ကုန်ပစ္စည်းအကြောင်းလာရပြီးတော့မမြောက်ဝပိတိခင်မှာကျွန်တော်ကပိုက်တိပွားလဲဘယ်ကနေလာတယ်လဲဒီစီပွေးရဲ့ဘသူမိုက်ဆက်ပေးထားတယ်လဲဆိုတာမိုက်ဆက်ပေးခြင်းတယ်ကျွန်တော်ကိုမသိတဲ့သူလည်းရှိနိုင်တယ်လို့သိတဲ့သူလည်းရှိနိုင်တယ်ခင်ဗျဒါကြောင့်မလို့မသိသေးတဲ့သူတွေအတွက်ဒီနေ့ကစပြီးတော့ခင်မရေးနှီးတော့ကြရအောင်မိုက်ဆက်ပေးပါရစေခင်ဗျကျွန်တော်ရဲ့နာမည်ကတော့จอนายลูกขอပါတယ်ခင်ဗျာအခုလို့ထူးခြားကောင်းမွန်နဲ့စီပွေးရေးနဲ့မိတ်ဆက်ပေးခဲ့တဲ့ကျွန်တော်ရဲ့ apply လီတာကြီးမှကျေးဇူးမို့ပဲဖြစ်ပါတယ်ခင်ဗျာကျေးဇူးအရာနာမတင်ပါတယ်ခင်ဗျာဒီနေ့မိတ်ဆွေတို့ဘယ်ကနေလာကြလဲဟမ်สมุทรปราการပြီးတော့มหาชัยပြီးတော့ဘာရှိတယ်လဲဘယ်ကနေရှိတယ်လဲဟမ်ลากบานမသိဘူးလေကျွန်တော်လည်းကြားတဲ့အတိုင်းပဲလိုက်ပြောတာပေါ့နော်ဒီနေ့ကျွန်တော်ကဘယ်ကနေလာတယ်လဲဒီကိုရောက်လာဖို့ဟာဆိုလို့ရှိရင်မလေးရှားနယ်စားကဒီဘန်ကောက်ကိုရောက်လာဖို့အတွက်ကားနဲ့ဟာဆိုလို့ရှိရင်တော့၈နာရီဝန်းကျင်ယထာနဲ့ဟာဆိုလို့ရှိရင်တော့15နာရီလောက်ရှိတယ်ဒါပေမဲ့ဘလို့ပဲဘလို့ဘလောက်ပဲဝေးဝေးဘလို့ပဲဝေးဝေးအဓိကကတော့စိုက်ကနေကားကိုလိုအပ်တယ်နော်ဟာလားဟမ်အဲ့ဒီလိုပဲနော်ဒီနေ့ထပ်ပေါ်ပစ္စည်းပိုင်းဆိုင်ရာမှာကတော့ဒီနေ့လာရောက်ပြီးတော့မျှပေးတော့မှာဖြစ်တယ်ဒီနေ့ဆက်ဆက်မော်ကုမ္ပဏီမှာလောက်ကိုင်းပြီးတော့ဘာတကူရမလဲဆိုလို့ရှိရင်အဓိကဘဝပြောင်းလဲပို့လဲပိုင်းဆိုင်သွားတယ်လို့ကြာမာရေးလဲအနာဂတ်ကောင်းမွန်ဖို့အတွက်เนาะဒါဆိုလို့ရှိတဲ့ဒီနေ့ထပ်ပေါ်ပစ္စည်းပိုင်းဆိုင်ရာအတွက်ရေရှည်ရတည်နိုင်ဖို့ကျွန်တော်တို့ကုမ္ပဏီပိုင်းရှိကိုတိုင်ဖြူဟာတောင်းဖြူဟာနဲ့ခြားမှာပေးထားတာဖြစ်တယ်တောင်းဖြူဟာဟာဆိုလို့ရှိရင်တော့တော်ပြီးတော့ကြည့်ကြရအောင်เนาะโอเคဒါကတော့ကျွန်တော်တို့ရဲ့ကုမ္ပဏီပိုင်ရှင်ပထမဖြစ်တဲ့ကုမ္ပဏီပိုင်ရှင်ကဒေါက်တာစစ်ထဝီကိချဝနာလို့ခေါ်တယ်နော်။သူဟာဆိုလို့ရှိရင်လည်းပဲနားနှခေါင်းလည်းကြောက်အထုကုမနေဂျင်ဒါရိုက်တာတယောက်လည်းဖြစ်တယ်လို့ကုမ္ပဏီကိုယ်တိုင်တည်ထောင်ခဲ့တဲ့သူလည်းဖြစ်တယ်။ပြီးတော့တဲ့အပြင်ထောက်ကော်ပစ္စည်းပိုင်ဆိုင်ရာမှာလည်းသူ့ကိုယ်တိုင်ထောက်လောက်ပေးထားတာဖြစ်တယ်။ရေရှည်နဲ့ရေရှည်မှာရတည်နိုင်ဖို့အတွက်ကတော့ပြူဟာတောင်းပြူဟာမှာဆိုလို့ရှိရင်တင်ရမှာလာပြီးတော့ကြည့်ကြရအောင်ဒီမှာတွေ့လား။ Okay White Home Project မှာကြည့်ရှုနေတဲ့သူတွေကလည်းပဲနော်အားရထူးဆိုင်ပြီးတော့ကြည့်ရှုပေးကြမယ်ခင်ဗျာ။နပါတပြူဟာကပစ္စည်းအမျိုးအစားစုံလင်မှုရှိချင်တယ်ဒီနေ့ကုမ္ပဏီတလောက်မှာပစ္စည်းအမျိုးအစားစုံလင်စွာရှိဖို့မလိုအပ်ဘူးလားမှန်ပါတယ်ကြီးကြီးလိုက်ပေါ့ဒီနေ့ကိုရဲ့အိုင်နီနာကစေဆိုင်ပစ္စည်းတစ်မျိုးနှမျိုးလည်းရှိတဲ့စေဆိုင်နဲ့ပစ္စည်းအများကြီးရှိတဲ့စေဆိုင်ဘယ်စေဆိုင်တော်မလဲအဲ့ဒီအများကြီးရှိနေတဲ့စေဆိုင်ကဒီနေ့ Success Small Company စေဆိုင်ဖြစ်နေပါလားခင်ဗျာဒီနေ့ဟာလားယူဟာနာဘန်ထဲမှာဆိုလို့ရှိရင်လည်းပဲစမ်းသိတွေ့တွေ့မှုရှိချင်အများသောအဖြစ်ရှိနေလျက်တာနဲ့ဒါပေမဲ့တီဟာပြီးတီဟာပြန်ကျွန်တော်စကားဖျက်ပြောလောက်အောင်မယ်ဒီနေ့เนาะအိမ်တော်ကြားတဲ့သူတွေကအမျိုးသမီးအမျိုးသားတို့ပဲလဲလို့မရတာကြားတဲ့ဟာတော့အသေးစားနဲ့အကောင်လုံးမကြိုက်ဘူးလားခင်ဗျာဒါပဲเนาะဒီနေ့ကျွန်တော်တို့ကုမ္ပဏီမှာဆိုလို့ရှိရင်လည်းပဲတုံဆွဲတဲ့သူစားတုံးသူ customer တွေကလည်းပဲစိတ်ကျေနပ်မှုရှိအောင်ပစ္စည်းတွေကမကြခဏနှစ်လတခါသုံးလတခါပစ္စည်းတွေကလည်းပဲအသေးစားတွေထောက်လောက်ပေးပြီးတော့ဘူးပေါင်းစံတဆိုင်အသေးတွေကအစအကောင်လုံးပြောင်းလဲပေးနိုင်တယ်စားတော့သူတွေစေခွဲမှလည်းထို့ပေါ်ရတာအိယာနာမလောက်ကိုစေရဖြစ်ပါမယ်။ဟုတ်โอเคကဲဒါဆိုလို့ရှိရင်တော့နံပါတ်3တန်ရတန်ကြီးတန်ရတန်ကြီးဆိုတာကဘာကိုဆိုလို့တလဲဒီနေ့အများတော့အဖြစ်နော်စေကြီးတာတွေဘာတွေမကြနိုင်ဘူးလားကြားတယ်ဒီနေ့ဘာကြောင့်စေကြီးတလဲဘာကြောင့်စေချိုးတလဲနော်ဒီနေ့ဈေးကြီးတဲ့နဲ့ဈေးချိုးတာနဲ့ဒီနေ့ကတော့အရေးအသွေးပေါ်မှာမူတည်တယ်ဒီနေ့ဈေးချိုးတာကတော့သူ့ရဲ့တန်ရတန်ကြီးနဲ့ပေါ့နော်ဈေးကြီးတာဆိုလို့ရှိရင်လည်းပဲသူ့ရဲ့တန်ရတန်ကြီးနဲ့သူ့ရဲ့ brand နဲ့ပေါ့အဓိကဟာလားဒီနေ့ဆက်ဆက်မော်ကုမ္ပဏီမှာဆိုလို့ရှိရင်ဒီနေ့ကျွန်တော်တို့ جماعه တို့ပေးလိုက်ရတဲ့ငွေနဲ့တန်ကိုပြန်တန်စေတယ်တကယ်လို့မတန်ခဲ့ဘူးစေမိတ်ဆွေတို့ဝယ်လိုက်တဲ့ပစ္စည်းကကျွန်တော်ပြန်လဲရောပေးမယ်ခင်ဗျအာမခံတရားရကနှောင်ရှိတာဖြစ်ပါတယ်နော်โอเคဟုတ်ပြီဒီပြဟာရဲ့တောင်းပြဟာအောက်မှာဆိုလို့ရှိရင်ပစ္စည်းအားလုံးစုစုပေါင်းအောက်စုအနေနဲ့တဲ2 3 4 5 6ဒီအောက်စုကတော့ကောင်းဆောင်နေတာဖြစ်တဲ့တော့ကြောင့်မလို့เนาะမပြောတော့ဘူးမကြခင်ရဲ့အစ်တနောက်ထပ်တစ်ဖန်ပြန်လဲထွက်လာမယ်အခုလောလောဆယ်ရှိတဲ့အဟာတွေကိုပဲကြည့်ကြအောင်ဒါဟာဆိုလို့ရှိရင်ပို့ပြီးတော့တေးချတယ်เนาะဟာလားဒီအရာတွေပို့ပြီးတော့တေးချတာဖြစ်တဲ့တော့ကြောင့်မလို့ကျွန်တော်ပြောပြပေးမယ်ခုနကပြဟာရဲ့တောင်းပြဟာအောက်မှာဆိုလို့ရှိရင်နံပါတ်1ဖြစ်တဲ့ပစ္စည်းအောက်စုကတော့နူချီနွန်
นบัตให้ฮาโซลูชินี่พอดีเชียนบัตต้องเอสมอร์นิ่งนบัตเลมาโซลูชินี่นิลิฮามนบัตงาคราวเวมุนบัตทักสมาร์ทคริสเตียนโอเคที่เอาสู้ด้วยกันเราจะมาเยี่ยมไปสัญญาพี่เด็กตากระดอตะกูยีต่อตากระดอหลับไปสัญญาตากระดอไอ้ตอนเปียสีตากระดอต้องดูเลยยาใส่ไปยีต้องสวยได้เปียสีทีนี้ยามาโซลูชินี่สับไปสัญญาเปียสีพี่ป่าเด็กไอ้ที่เปียสีชาวสุเทมาโซลูชินี่ปาร์ดปาร์ดชีเลยสุดละตัวจีใจเอาตีชินะฉันเอาเลยตีชินเลยโอเคเซฟไปแล้วตัวจีใจเอาเนาะโอเคทีนี้เอ็ดดี้พีซีชาวอุสุเทมาโซลูชินีทีนี้อายานามะชาปาร์ดกับบาบอมาเก้าสุดตบาวะเซฟเวียนเนี่ยพอสัตย์ท่าเลยเอ็ดดี้โอ้ยเนี่ยนั่นเลยจีโอตันเนี่ยจะเศร้าละไหมล่ะโอเคโอเคโอเคยาไปตินิยามาเนาะเอาไปตินิยามาโซลูชันกับบาบอมาตบาวะตบาวะพอสัตท่าเราท่าได้เปียสีเอาสูผิดเลยทีนี้อายานามาชาปาร์ดเอาสูผิดเลยตีเปียสีเอาสูอาเราชาวเอาสูเทมาโซลูชันเนาะกับบาบอมาอายานามาชาไปแล้วชาปาร์ดตบาวะเตอุติพุเนี่ยพอสัตท่าเราท่าไปมาตีเอาสูชาวเอาสูผิดลาดผิดเลยทีนี้ใต้บาบัญญัติเชิงกูใต้นามาสันตาไปแล้วจะนรกกองมณีปัญเชมาตีมาอามยาจีสุสัยละมายาชิธาระผิดเลยทีนี้ไม่สรุปต้องสวยยาละปาเดี๋ยวกูสู้ยังเสียลุเลยอเปียมาไม่สรุปเวซ่าเวต้าไม่ไปเทสู้จูผิดกูต้องอันใดสู้จูไปผิดผิดประตูอามาคามไปเลยทีเสสมองของมันนี่มาอามาคานละมาคานละก็เรามาโยนในทีมาสุดสวยจะเอากันลงยาตาไปเราผิดปาเลยครับเนี่ยแล้วเขาตาเลยจ้าเชื่อมาเลยเนี่ยโอเคพี่ดอกไอ้เย่ตัวพี่ว่าตัวอาการของสองท้องของเบสีอามยาปีอามยาจีชิดาผิดปาเลยการตัวสุดชิดทีนี้เปียซีเอาสู้อัมยาจิเทมามะปัทมาเอาสู้ผิดเดนามปาติดนามปาติดเอาสู้กะโอเคนามปาติดเอากูสู้ก็คุณอากับโยระตายไปเนาะนูทีเนี่ยเอาสู้เมียมาบาดาลูฮาโซลูชินกูขาอาตัวพิสวะหาระผิดเดเปียซีมยาเดที่เอาสู้มาโซลูชินจันนบากูเปียวชินเดเลสุราทีนี้ไม่สุดเลยจันนรุกงมณีตัวยาวอาอัมยามยายาวยาปุลาไปดอกเปียวดำฮับปุไม่สุดตัวภาษาเมียเมียมาเกาะของตีนี้ที่เอาสุกมันนี่ปัญเชกุตันจิวเต็มพี่ดอกกาไว้ไปรับพี่เลยเนาะโอเคตีนี้ที่เอาสุเทมาโซลูชันตีนี้จะน่ารู้จะมารู้ยอการเลยพี่ปีมาสยองสยขันเลยตัวพี่ดอกกูตามาละมาพี่เขสยองสยขันเลยกูไม่อยากเอาจิวเต็มกาไว้มาละจะน่าเลยเอติลมิวไปเนาะตีนี้เอติเอาสุเทมาโซลูชันเปล่าเลยชีเลสุระตีมาโอเคทีนี้ยามาโซลูชันต่ออเมริกาชีตากระโดสื่อสมบูรณ์กูมันนี่มาอเมซองอเมซองแบรนด์อ่างซองพีเอซีตะคู่เลยไปพี่บาร์เลยตากระโด SOD SOD ฮาโซลูชันแต่ทีนี้ป้าตัวกลางเลยทีนี้ไอ้มาพี่สามมาเวเนตูรีตุยเลยป้าหูมากลางเลยตูรีไอ้ยี่พี่ท่าเลยตูรีฮาโซลูชันยานามากลางเลยทีนี้ที่ SOD ตะเป็นพี่ลาปุตัวกระโดเตตีบ้างแต่ยาเนี่ยน่าจะเนี่ยงามอยู่ชีเดเวไนล่ะเวไนเนี่ยซาไนล่ะตากูวันละช็อตตอนนี้ตะแคว่ไปเนาะโอเคตอนนี้ตะแคว่ไปอติบ้างตะยานาเซนงามอยู่มาซ่านายนามาตาตอนนี้ตะแคว่เต้าไล่แม่ส่วนใหญ่จันทรุจ้ามาเยอะตอนนุบยูลานีสายนุบยูลาเซนายนาพี่เด็กทีนี้โอเชนเนตูเรชิล่ะแต่ไงไงเลยไปย่อยกันจีไล่ตอนนี้ยี่เนตูเรพี่ชินล่ะจันทรุเลยไปพี่ชินบ้างมาเลยเนาะจันทรุเลยมาพี่ชินบุเอร่าตาจุลเอสโอตีดีเนาะทีนี้อาแต่มจีอาแต่ก็รอบลาบไปจีจีเย้ายีก็รอนุบิวเชนเนตูรี S O D P P solution ต่ออาซาอินดามาพี่เนตูรีเนาะในยามา solution ยี่ต่อ S Weather Plus ชาซองละเพย์ยี P P solution ขนาดกูกูจอนายตัวลุงยูเต้าเต้าตัวทัวพี่เชนเนตูรีส่วนออมโรไฮโปรไวโปรเลยสิบาร์ดครับเนี่ยเจ้าละในยามาเจโนตีซีโปเย่มาเล่าการตีเขมาอะไรเฉยงะเช่าเซนเนต้องเอาคู่คนเซนเนต์เช่าเนาะมาลุ้นเชื่อว่าเอ็นจีเดือดวูดไปดอเลยใต้แล้วแต่ในเอ็นจีเดือดไปพาเนี่ยนะใจไหลหรอกไปร้อนแล้วมากางบุว่าร้อนแล้วมากางบุอธิกากูจอนายเดือดลมโยชอบุลุ้นเลยตากระดอเจ้ามาเย็บเพี้ยสอหาระไปใส่ในยามาอายานามาลุ้นอะไรทีนี้ไม่สรุปจะนอตเก็บย่อนะภาษาเนี่ยกูชาไปดออเมียจีอเมียจีอเมียจีชาไปดอทีนี้ภาษาเมียเมียยาลับไปมาเจ้ามาเยซูย่อได้ขามาสยองเสกูตาได้ก่อนในลาตุตุไปมาหอบละที่เอาสู้เทมามาพิจิตรเขมาภาษาเล่นเราตัวเย็นเนี่ยจะมาเย่เลยกูเศร้าเช่าตัวเย็นเนี่ยไม่สุดแล้วแต่เย่สีบัวเย่ที่ไม่สุดแล้วที่เปียสีเอาสู้เทมาจนเราตบตาญาเลยน่าเลยพี่เราทีนี้เอามีอะไรพี่เนาะโอเคเนาะปาริชีเลสุรากระโด
ไม่สุริยป้าวุ่นจีมาเพียกูยังมีตาสู้แทมาเพียตินี้จะนอเพียสีอาจารย์ก็รออตีสอยชิมพะไปลุ่ยเฉยมายาตะปุตะแกตีชินเดสุริชินเอาไปเอ็มซีกูอย่าเลยไปนอเมียนยาลุยาดาเพียนเอามาเพียสีข้ามาแล้วตัวไปเดจีใจตีมาสุริชินเนาะเมียสีอาโตเซรุตากระดอเกลียกรากรอกรากพินเดตุเรฮาสุริชินเนาะเดียทีนี้ยามาสุริชินตินี้มันคลีเนี่ยต่อไอเนี่ยป้าแต่เซวาเลยบ่เนาะจะไม่ปฏิติมาสุรุชิยอกจะเลยทีนี้ไอ้ดีเนียมาเลยไปทีละมาสุรุโปรโมชั่นฉะทาไปละผิดทีนี้ตะคาเราก็ไอ้น้องเตเรฮาเสอမျိုးသားก็တော့ตุไล่ได้คําทีนี้ฮาโซยะမျိုးသားตาวิปิเสอမျိုးသားตุได้อ้าวผิดต่อได้อ่ะเนาะไอ้น้องเตมาหมอบตะแกเปียวอ่ะไอ้น้องเตมาหมอบไอ้ยานมากองเนี่ยอ่ะเนาะอ่าโอเคปิปิสุรุชิยอกทีนี้วน6เนี่ยตุเรฮาโซลูชั่นยินไปตุวิเนาะไม่สรุปตีนียามาสรุปชินต่อตีนี้ทำเองซาบีดอกซาทาได้ซาสันนี่ได้นี่ได้ซาได้ขามากู้ยาคานากูดูเลยไปตีนี้อภิญญามาลุ่มอยู่ไปเนาะตีนี้เซจอบไปบุลาตีไปตัวเวมาสรุปชินวนช่องเนี่ยตัวดิเนาะโอเควนช่องเนี่ยตัวดิหาสรุปชินเลยไปตีไปตัวเวกูเต้าเต้าเนี่ยขามาสรุปชินต่อในทางยาดปอบาลานซังเซดาพี่บาร์เลยพี่ดอกปาริชิเลสุดาก็ดอกอ๋อไอ้คนน่ะพี่อ๋อพี่อ๋อน่ะไม่ตัวดอกอ๋อตาสรุปชินฉันนั่นตัวดูไม่เนี่ยตัวดิก็เลยไปตีมาฟลูเอาเท่าใช่ไหมฮะโอเคพี่พี่โซลูชันยังไงไปตีเนียมาโซลูชันยินที่คุณรู้พลาดที่คุณรู้พลาดหาโซลูชันต่อมันก็เลยพี่พี่ยาวจ้าเลยเพจเต่าเต่าโนยาตุ้ยมาตาได้ตุ้ยกูจะไหนจะรู้มีตาอีสัยลาโซปีชินได้ตุ้ยที่มาที่คุณรู้พลาดเนาะไปหามาอยู่เท่าเสียมาชีพอ่ะก่อนแล้วเท่ายามาในทาชีเนี่ยเนาะตาก็เราตีนี่จ้ามาเยกยูใส่อากางโลตีนี่ตีลมอยู่ช่อละรับเพียร์ช่อเช่นนั้นตุ้ยป่าละအောက်မှာတော့ပြတဲ့စင်ကြီးကြပစ္စည်းနော်ဒါကနံပါတ်တဲ့အောက်စုပဲဖြစ်ပါတယ်အချိန်ကအများကြီးမရဘူးကဲနံပါတ်2အောက်စုမှာပါတယ်ရှိလေဟိုနောင်နောက်ပြန်ဆောက်နေတာနော်โอเคနံပါတ်2အောက်စုမှာဆိုလို့ရှိရင်လည်းပဲကောင်းစင်ကဘော်ဒီချီယာတင်ချစ်တဲ့သူတွေကိုကြည်ရှုဆောက်ရှောက်ပေးမဲ့ပစ္စည်းတွေချစ်တဲ့သူရှိလားပမာတော့ဟမ်မိမိကိုကိုမိမိချစ်ဖို့လိုအပ်တယ်နော်มิมิโกโกมิฉะตะฉะตะปิปิซินะลูอะเมียอาลองมิมิโกเปลี่ยนฉิดลาเมปาจองเลยโซราคานาโกอานันตะฤมุ่ยลาลูเนาะตะคาตองกะนิสาลักษะมาจนอฉิตองกะอะลอกลอกดะคามาดิซีปวยดิปิสิมะตองเขมาจายเนชุยอานันฤโกตะเทจาพิพิตังเกจินยาพิต่อดะคามาดิโลญุ่ละมหายะปุดิโลญุ่เมเจนันถั่วมาโซลูตะเกเปาะดะตินิดิออกสุแท้มาโซลูฉิปาฤฉิเลโซราติมาคุณะกะจนอเปาะดะแช่มาเปใจดาวเย่มันเคยยกจ่าไปดอกภาษาอนันต์มาเก้าในตู่ด้วยตัวฮาโซลูชินยินตัวไตซีไปดอกภาษาพยานในซีสเปย์เนาะพี่พี่โซลูชินเราจีนาพี่พี่โซลูชินยินพาได้ชีเลยในบูตามาตัวในยาได้ตู่ด้วยฮาโซอัตาเลนซีทีนี้ไม่สรุปยีชูไรแต่ไปสับยามาปุ๊ดได้ตู่ด้วยป่าละเฮ้ยมาเปียวป่าได้เนาะเนาะโอเคเก้ไปดอกพาได้ชีเลยสุดากระดอกจีนามันแค่เลยแล้วตองลอยาหรือยกจ่าเลยตองกูจอนายเอาซะอายานจ่าจ้ะไม่สรุปติฉินได้สินตองฉิไล่เนาะตะแกก้าวนะโอเคพี่ๆโซลูชั่นบอกท่าผิดได้ดูดิหาโซลูชั่นก้าวชื่อ2မျိုးน่ะซาฉิบาได้พี่ๆโซลูชั่นเนี่ยบาได้ชื่อละอ๋อไม่ตอดอ่ะอะไตจี้ๆแงๆทีนี้ไม่สรุป2ผู้เปี่ยวเนี่ยตูตะติมาไฮๆเนี่ยเพลทๆฉิไล่ตาเนี่ยสเปนอะติเปียนปอกลาไล่มั้ยครับโอเคเนาะตีนยามาโซลูชั่นจนเปียวลาได้กูไม่สรุปไม่ยอมเนี่ยไม่สรุปกูตายตองฉิมาติมั้ยครับเนาะโอเคตาก็တော့นัมเบอร์2โอเคนัมเบอร์2จี้ต่อจะอย่างโอเคนัมเบอร์2เอาสุมาဆိုလို့ရှိရင် as morning ตาရှင်တဲ့အလှပိုင်းရှင်ဖြစ်စေဖို့ဒီနေ့အလှမဖြစ်ရှင်တဲ့သူတွေဘယ်သူရှိလဲမရှိဘူးတစ်ချိန်တစ်ခါတော့ကျွန်တော်ရှိတယ်မကြိုက်ဘူးအလှမကြိုက်ဘူးချောလည်းမကြိုက်ဘူးဒါပေမဲ့ကျွန်တော်ရဲ့မျက်နှာတွေကိုကြည့်တာကြည်လင်းပြီးတော့เนาะซีมาบยานะก็တော့ตะคุก็တော့เจนาปิตินี่ไอ้ดิออกสุมาปาไม้เซ่ไปฉินแล้วဆိုတော့မျက်နှာသိစေ2မျိုးနဲ့စားရှိတယ်เนาะဒီမှာမျက်နှာသိစေဘူးဘူးနဲ့ပြီးပြီဆိုရင်ဒီမှာရွှေစပြားနဲ့ဒါကမျက်နှာသိစေဖြစ်ပါတယ်ပြီးတော့ဒီနေရာမှာဆိုလို့ရှိရင်တော့မျက်နှာတွေတုတ်ဟညုတ်နေတဲ့သူတွေဟာဆိုရင်เซรั่มတုံးနာครีมတဘောပေါက်လာကျွန်တော်ပြောတာမျက်နှာဒီလိုမျိုးဖြစ်နေတဲ့သူတွေမြန်မာစကားပြောမထွက်လို့အဲ့ဒီလိုမျိုးနဲ့ပဲအာရပြောလိုက်တာတဘောပေါက်လောက်မယ်လို့ထင်နေเนาะโอเคကျေးဇူးတင်ပါတယ်เนาะတင်ရမှာဆိုလို့ရှိရင်ဆေရမ်တူနာခရီးမ်ပြီးပြီဆိုလို့ရှိရင်တော့ grace เนาะကျွန်တော်ရဲ့မျက်နှာတွေကိုအိပ်ဖြူဖို့ရအောင်အဲအဲ့ဒီနေရာမှာဆိုလို့ရှိရင်တော့ကိုတန်ရလာရလာတဲ့အထီးဒီနေ့အဲ့ဒီရွှေဆက်ပြားတောင်းဆွဲလာပြီးတော့မျက်နှာတွေစီးပြားနာတတစေတဲ့ဒီနေ့မိတ်ဆွေတို့ရေကိုကိုကကเนาะကိုရဲ့ချစ်သူကြီးစားအဲ့ဒါလို့ဖြစ်လာမယ်ဆိုရင်တော့မိတ်ဆွေတို့စိုက်ကျင်းအောင်ချော့လိုက်
ถ้าโซลูชันไม่สุดเราต้องเลสีบุยเราลุยะตีนี้กูยึดเชื่อตัวกันแล้วกูว่ายินเทพยันเชื่อลายันแต่เป็นแม่ใส่มาเก่าของเสียไปกูจะนายมาเชื่อตัวยีซามาชีเดลุใส่มาวามันในอำเภอเมย์อำเภอชีเดอำเภอเล่นล่าเชนตีบาร์เลยอำเภออัตตาเลวเวรุไม่ยาบุล่ะตาบาเวเลยเนาะเออแกถ้าโซลูชันนั้นนับตาอุสุกันเลยไปบาร์เดบาร์เดชีเลสุราติมาเนาะเอาข่าวพอข่าวตีนี้กูจะนายเลยลาละชอลามาตีบุไม่จีบยาเสียเออเนาะตะเกียห้องเนี่ยใหญ่ไม่ซื้อเลยตะเกียห้องเนี่ยเราพี่เราต้องจะรู้เปียตาไปเด้อโอเคตาก็นำปัดต้องนำปัดเลยมาสูรุชินี่ปาริชิเลสุระนี่ลีห้องนี่ลีห้องหาสูรุชิเอ็นเชียนที่เอ็นเชียนมาเลยทีนี้ปาริชิเลสุระทีนี้เอ็นต่อเอ็นมาอาวุธมาเชียวได้เอ็นชิละทีนี้ไปวุฒิลาไปเด้อเอ็นมายาวเราพี่ไล่ไหมมาเชียวไปหน้าเตะเท้าเวไม่ตูชิละไปเวไหนบ้างเลยเนาะเออโอเคตาสูรุชินเนาะทีมาสูรุชินี่พาเรชีเลยสุดาตากระอาวุชยีวุฒมุ้ยสีโอ้โหเทียวุฒมุ้ยสีอาสุลุชีอันนานเลยอายานามะมุ้ยเลยต้องพูดได้ตัวชีล่ะมาต้องพูดได้ตัวได้ต้องชีไรท้าไปเนาะตินยามาสุลุชีนะโอ้เจ้าเราจะมาเราอายีเนี่ยมาที่ผู้ไม่ใจผู้ตินยามาสุยตุนามัยกับป่าเลยออกซิควิดเด่นนามัยน้าท้องชีไรแต่แกพี่ว่าเอ็งก็ได้ป่าตาลูออกซิควิดเด่นสับยาเมาแกไม่สนุกมาตีเดี๋ยวจะนอนพี่พยาไปนะมาถ้านามัยกับจ้าไรแต่เนี่ยรู้บาซอยลานเลยท้าไปเนาะยิสุยานามาเต็มบาร์ได้ตากระสับยาหมอกพี่พี่โซลูชันยินประกาศเสียยีติมากระโดติหาระกระโดไม่ชีดอ่ะปุ๋นเนาะพี่คิดได้ต้องห้าวนะกะตากระโดไม่ชีดตัวได้หาเลยพี่บาร์ได้คู่ชีได้หาเลยกับปุ๋นเนาะทีนี้ฮัลโหลไม่สรุปติประกาศเสียหาโซลูชันเฮนดี้เฮียได้เช่าหนึ่งระกะอาซาไม่สรุปเสียไรจะขามาเฮนดี้เฮียได้กูล้านสามไปดอกตู้เสียเลยไม่สรุปทำไมไม่เสียมาติประกาศเสียประกาศไปเสียยามจี้อันดูเลตายาเลยเนาะประกาศเลเสียยาเลยเฮนดี้เฮียได้กะสะเสียจอลุยาเลยอายานามากาวนะทีนี้เอ้ยเตียนเมียวอันเชียนที่อันเชียนมาเลยมาพิบมันเลยลุมาลุมาลุอาจ้าบุล่ะลุอาเด้เนาะตากระดอกนามปัดลีนับงาตัวไปจี้ใจยาวเนาะโอเคนับงาเอาสู้มาเนี่ยมาตัวอะไรขนาดเลยโอเคตัวไปเนาะเนาะหัวหน้ามาเลยไปย่าในปีสุดจะนอนเลยไปเฉยไม่ยาวจะนอนตีเดี๋ยวไม่สุดตีเฉยในปีสุดอะเนาะโอเคนับงาเอาสู้มาสุดลุชินโตตุนามัยกะคราวเวมูเลยเนาะคราวเวมูคราวเวมูเอาสู้มาสุดลุชินทีนี้อเปียซีหรืออติอาซีหรือบ่เนาะเยียบเพียงซีหรือเลยเปียวโลยาได้ตากระดอสูตรหนึ่ง plus transform plus one ตากระ plus two plus one กระดอทีนี้ตู้เดียอเปียซ่าไซแค่ได้คำมาอเปียเนี่ยอาร์หรืออเมียเดียอาร์หรืออายุเดียอาร์หรือก้าวมอนสีบัวตัวทีนี้ยามาโซลูชันอเปียในจีทัวร์ละได้คำมาอติอนานด้วยกูคายเอาเอาเอาอายะตาและปูมูก้าวเอาปิวเราไปดับผิดเลยปีตัวดับผิดอติซ่าในทัวร์ละได้เนาะทีมาอเปียไม่ชีตัวบุเอามาชีเดียมบีเคเนาะอ่ะบางไม่ชีแล้วพี่เอาลุยอะไรฮัลโหลพี่ซีแต่แกชีเนี่ยตามแม่สไลด์หรือเท่าลมมือยินตามมาพี่ซีด้วยกับมีอันเช็ดกับไม่สวยด้วยเออเนาะเอาพี่สวยด้วยชีตินี่จะน้องรู้มิวเผายาละแค่ได้เอาไปเนี่ยกูเปียวรามิวเผายาละแค่ได้ไล่มาตัวเนี่ยจะน้องรู้มิวเผาละเอาไปเนี่ยชินตามบูจามาจ่าไปตินี่เอ็ดมาเนาะประมาณอ๋อติมาทำฟังสวยทำฟังสวยไม่สวยด้วยยีเนี่ยมีเนี่ยไม่สวยด้วยเนี่ยเพล่ะเอาไปเนี่ยมาจ่าขนาดเผาละอะไรไม่ทำไปตีล่ามาเลยโปรโมชั่นในชาไปทาราชีเลยแกไอ้ชายก็เลยไปมาเล่าดอกบุเนาะตัวเขาไปเลยจี้ใจยาวแกนำปลาชักมาสู่ลูชีเนาะสมาร์ทโอ้ไอ้ยานำมาต่อเลยสมาร์ทคริสเตียนเอาสู้ไปเพียบไปเลยทีนี้ที่สมาร์ทคริสเตียนมาสู่ลูชีทีนี้ยีตันเซฮาสู่ลูชีอัลวากูหลัวเนาะทีนี้จะน่ารู้ไงเรางาป่าเจ้าตีเล่าที่ยีตะเลสุดไอ้เจ้าอย่างงั้นมาตีไงเรามาโตตูตองตาฮาสู่ลูชีเนาะเลกวินเทมายีซาลาจันเนบกบกบกเราชาลาจับไปเอ๊ะตีละมิโยชีล่ะอ๋อเจนน้องเตี้ยเอาเมียไปเทนี่แล้วแต่ไงเจนเอาเมียจีไปกูเนาะไอ้เตี้ยเราไม่กูยีหรือเต้าชิ้นอาเพียมาตีบุเลตตาลามาตาลังไงไงก็ได้ก็ตีเราไม่เสร็จเดี๋ยวจะมามาจ่าผู้ด่าตีนี่ด่ากระพงจีจ้ามายีตัวเนี่ยข้าไปด้วยเนาะมันเอาสูตรทาราชินยะเนี่ยนี่ยีข้าใช้เลยนี่ลาบีตาไปยีเราต้องข้าลาไปด้วยไอ้เตี้ยเราไม่เต้าด่าตีนี่อ่ะแต่เซวุ่นจีแต่เซจอวุ่นจีที่ตีนี่ไทยในงานมายาวลามาอ่ะคู่ไม่สุรีนั่นเท่านั้นเซมาตีสมาคริชินตู้ไปด้วยคู่มันเอวเต้าไปด้วยตีเราไม่ยกโชลาเนาะเอ้ตีตาเสหาโซลูชันน่ะไม่สุดเลยอามาคานเลยมีปลาเป้าโทเสียมลูกไปมาไปชิๆมาเก้าบุล่ะมีปลาเป้าโทเมโซลูชันมีข้าไปเนี่ยเอามาแล้วมีปลาเป้าโทเสียมลูกไปเนี่ยยีตาเต้าลุยอะไรส่วนยีเนาะไม่สุดเลยท่องกันในวิงวิพี่เพียงเลยอากาศน้ำผ่านตีลุยอะไรส่วนละแต่ปอเป้าเมลูกจะน้อยจีดีโอเคเนาะเอ้แกพี่เคเรตละฮันลาเราก็ไปพี่สีอาทิตย์กองมันในป่าเชี่ยคุณนาก็ต้องอยู่หายะ
ต้องอยู่หามาเสนาบันนี่พี่ซีสันเตติถิมุกเท่าเราไปไหนในสุราการ์ดเนี่ยตุนาเมกะฮะมาห้องผู้ยูสุกยูสุกตู้แย่ตู้แย่พานาเมกะปอปอดีสุตู้แย่นาเมกะยูสุกมาท่านเนาะยูสุกเอายูสุกไปพิบัติทีทีสับยาหาโซลูชันนั่นไม่สุดเลยจะต้องเวมเนี่ยชิเซนกูบัดทำไมไม่ตีล่ามาเลยชิดเลยเตสก้าโปรโมชั่นท่าระพี่เด้คนต้องเวไม่สุนี่คนต้องเวชีต้องเวไม่สุนไม่สุดเลยเชื่อเสียสนาบัดทีนี้เสียงนวัตนาบาร์ได้ตัวดีชีละท้าสุลุชิอเมียเมียยามะยาวนวัตนาบาบุสุลุชิเสียงน้องชูตาระบอกเพมะเป็นยามะกูตัวเด็กอะเชื่อไม่ใช่บุเนาะปีเราไม่สุดตายเลยได้ขามาเลยขานากูช่วยเธอตาดูกูเลยเราว่าตาตาเสร็จปีเราขานากูอนาตาในทายาเราก็ตาชีในโยบายตะแกงก้าวเนาะเจ้ากูตายแล้วต้องสวยแล้วต้องดองหรือต้องกองตัวบีไอ้ราจำละตาเนี่ยผิวละเลยนักกูกระเรกผิวนี่ละเนาะโอเคโอเคปีพิสุทธิ์ชีตินี้อ๋อเอ้ยจะนอรุเย่ไม่ได้สู้ด้วยบ่เนาะไม่ได้สู้ด้วยอภัยเมย์ด้วยเนาะฮัลโหลกูยังยิงกูมันมาเลยสัตว์เพียบกูมันตีได้ตัวเพียบตินี้ลู่อเมียกูจ้ามาเย่ก้าวเสียชินได้ตัวด้วยเนาะไอ้เดี๋ยวเรามีตัวเมียเดี๋ยวกูจ้ามาเย่ก้าวโบตัวจะนอรุจะมาโรตัวไปดอกเนาะก็อยู่ไซเป้ชินได้ตัวด้วยชีละเสียวงพิษยามาลูกบุตรินี้ตีนฤทธิกะป่านะแคนซาแคนซาก็เนาะกินซากินซาทีนี้พี่พี่มาเต้าค่ายนำหอบมาพี่ติเคมันแน่แน่พี่ตาเลยเลยไปทีนี้เต้าต้องได้คามาโซลูชันเนาะตาตาเสียดับพี่เนี่ยปีตัวได้พี่ทีนี้ตาพาหาโซลูชันไปแล้วเนาะฮะกูอยากกูเสียไม่สรุปตาพาเวมตาพาและสาวยากูอยากเนี่ยกูเสียตาแม่เน่าละมาเตชาบุตรละมาจากเฮล่าเก่าหนุ่มจูตินท่าจับอะเนาะยังชิลุมาหอบไม่สรุปไม่ยากมาสรุปโอเคแกคุณน้ากะหุบไปชามาแคนซาแคนซาฮะแคนซาสุรินสุรินมาสรุปเชตุยตุซีจูพี่ในตุยแต่พาเวไม่สภาละสองอย่างไม่สรุปตีนี้กูยาซาต้องดูดูกูไม่สรุปทุพาไปไม่สรุปเชนภายาแต่ตุ้งเต้าต้องยิ่งได้ขาดแต่ตาไม่สรุปนี่เนาะกูตัวอันยาเจจูชิลัยตีนยามาสรุปเชและทุในตุเบออริสเมนต้องรักษาหัวใจนะครับรักษาหัวใจสุรากะเนาะโอเคกูเย่นั่งลองพอพี่ในตุยเดียกันเลยตีนี้ต้องเป็นผางาพาไว้มาสุดตะพานและสองยาเลยตะปูหาสุนชิยานกูเสียดะไม่มีอตัวเนาะโอเคเก้นาทัดโปรโมชั่นในชีเดล่ะโอเคโอ้โหไอ้เดาไอ้ไล่เดาไปไอ้มาเบียวไอ้มาเบียวได้ตัวเดียกันเนาะทีนี้ตีสวีนายด้วยหาสุนชิเลยไปตามไปจูดิมาทาโรยาบาร์เด้ถ้าก็เราโปรโมชั่นชาไปทาระเพียดทีนี้งาทางโบทาเวไม่สุนยิ่งไม่สุดตัวไอ้กลางโบตัวตีมาเอากองตะลังมาปีทาเลยเนาะโอเคเก้นาทัดสร้างสยามยี่ตัวไหมคุณน่าก็จะนับยอดได้ตายไหมทางฟังสวยมิวสิพ่อยาละแค่แต่โซลูชันต่อทางฟังสวยเดี๋ยวกูไม่สรุปต้องพิวจีไรต้องพิวพูดในได้ตัวได้บาละมาบาได้โซลูชันและต้องจีไรเนาะโอเคเก้นาวทัดโอเคตินยามาโซลูชันคุณน่าก็ plus one plus two ตินยามาสวยแอนบีเคยน่าใส่เท่าน่าใส่ตินยามโอเคตากระดอก speech ใช่ protest นะตากระดอกคุณน่าก็ยีตันเสร็จป้องมาเวไม่โซลูชันเต้าเนี่ยกูทำคู่โชคเสียเต้าเนี่ยเท่าทองไงอะเอ้ยเอ้าต่อจมลุทีนี้กองเราไปทีในสไลด์สยามเนาะโอเคเอ้าต่อจมทีนี้ท่อนงูกันในวิ่งวิ่งพี่ปีนเลยไปดอกผ่านที่ไปได้เอาสุดที่กูจะนายหาโซลูชันเลยไปอายานามากาซีเน่ได้ตัวเดียวพี่เลยท่อนงูกันในทีนี้วิ่งลาบิบิสุยต่อไปท่อนเสียจนได้รู้ชีละทีนี้ทีพี่ซีเจ้าในยามาตะโพป้าไปดอกเมียเมียตองโซไปดอกเมียเมียตองโซไปดอกกาซีเน่ได้ตัวเดียวหาสุดที่สิบวิ่งเราอยากอายานามากางเลยเนาะเอ้าต่อจมลุทีนี้ทีเราเมียเปียสีก้าวเนี่ยกูต้องซวยไปดอกเพราะว่าตูเตปยาวเลยนายมาละมานายบุลาสุระจะนอเฉยอเมียจะมาเปียวระบุเปียสีไอ้เจ้าของเราตีเล่าในแบบสองตาเลย